บาอาจารย์ก็เบิ่งวัดเบิ่งวา เอาความดีเข้าหากัน ฝากแม่เด้อปู่เด้อ นั่นนะ ทุกๆ คนนั่นแหละ แม่บ่เบิดแต่นี่ บ่ได้มาก็คือฮอดอยู่ ลูกพ่อเดียวกัน เป็นอันหนึ่งอันเดียวกันเด้อ เห็นบ้านเฮานะแกเด้อ มันบ่ไปหาอาจารย์ก็ดีใจ มีความสุขกับวัดวาอารามของครูบาอาจารย์ มันบ่เวลาไปก็อิ่มอกอิ่มใจ ภาวนาเอาเจ้าของเนี่ยเด้อ ทำบ้านให้เป็นวัด ห้องพระเฮา เถียงนาเฮา นั่งสมาธิโลด ว่างยามใดนั่งยามนั้นแหละ เด้อ เอามาสิเด้อ มาแจกเด้อ มาแจก ปีใหม่ไทย ขอให้สุขภาพโยมพ่อโยมแม่แข็งแรง ร่ำรวย คุณพระรักษาเทวดาคุ้มครอง เฮ็ดอิหยังก็ขอให้ขึ้นให้เกิน ให้ร่ำให้รวยทุกคน อาตมาว่าเป็นพระนักเทศน์ เป็นลูกศิษย์พระอาจารย์ ให้พระอาจารย์เท่านั้น เด้อ โยมพ่อโยมแม่ ออกจากหัวใจแต่เนี่ยได้มาหันเด้อ บ่ได้รับเนี่ยได้ฮอดครูนี่ มันบันเทิงดี ให้บ้านนี่มีแต่ชัยชนะ ให้ทุกคนที่มาร่วมสวดมนต์ร่วมอนุโมทนา มีแต่ชัยชนะเด้อ เจอกันทุกปี วันที่ 16 เมษา